부모들은 알지 못한다. 당신의 아이가 조직 스토킹의 가해자로 변할 수 있는 위험한 신호. 조직 스토킹이란 무엇인가? 조직 스토킹은 특정 개인이나 집단을 대상으로 지속적이고 체계적인 괴롭힘을 가하는 행위를 말합니다. 이 괴롭힘은 종종 피해자의 일상생활에 침투해 심리적 고통과 사회적 격리감을 초래합니다. 가해자는 지역사회의 구성원들로 이런 행위는 단순한 범죄가 아니라 사회 전체를 통제하려는 시스템의 일부일 가능성이 큽니다. 아이들의 행동 변화를 주목하라. 아이들은 무의식 중에 가해자로 변할 수 있는 위험 신호를 보여줄 수 있습니다. 다음과 같은 행동을 보일 경우 주의해야 합니다. 폭력적인 게임에 몰입. 아이들이 폭력적인 매체에 과도하게 노출되면 다른 사람을 괴롭히는 것에 대한 민감성이 떨어질 수 있습니다. 불쾌한 발언에 대한 무감각. 죽어라는 말이나 상스러운 욕을 포함한 불쾌한 발언에 대해 대수롭지 않게 여기는 경우가 많습니다. 집단행동의 압력돌에 친구들 사이에서 특정 대상을 괴롭히는 것이 유행처럼 번지면 아이들이 쉽게 가해자에 동참할 수 있습니다. 가해자는 누구인가? 가해자는 남녀노소와 국적을 불문합니다. 그들은 대개 주변 이웃들로 심지어 초등학생들과 외국인들도 포함될 수 있습니다. 신체적으로 괴롭히는 것을 넘어 감정적으로 괴롭히는 다양한 방식이 동원됩니다. 아이들이 이러한 행동을 배우게 되는 환경이 형성되고 있다는 점에서 이는 우려할 만한 상황입니다. 적극적인 괴롭힘. 특정 인물에게 소리를 지르거나 조롱하는 행위. 소음 괴롭힘. 아랫집 또는 윗집에서 특수장비를 사용하여 생활소음과 불쾌한 말을 섞어 피해자를 괴롭히는 경우. 이런 행동은 단순한 괴롭힘이 아닌 조직 스토킹의 일환으로 보는 것이 타당합니다. 이는 여성이나 노인 심지어 어린 아이들에게까지 전파되고 있으며 사회 전반에 퍼져 있는 문제입니다. 피해자의 심각한 상황. 조직 스토킹의 피해자는 단순히 고통을 겪는 것에 그치지 않습니다. 이들은 뇌파 생체 실험과 전파 무기 공격의 표적이 될 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.